ကြီးမင်းနိုင်ကရဲ့မတော်မိကရောင်းနှင်းသည်ဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါယံ။ဆရာကြီးနဲ့တက်ဆိုင်သူများအားလုံးထံမှခွင့်တောင်းလိုက်ပါရရှင်။အပိုင်း၄လူငယ်သည်လူကြီး၏နောက်မှတကုတ်ကုတ်လိုက်ပါသွားလေသည်။အချိန်မှမောင်စားပြုပြီးဖြစ်သည်ဖြင့်တောင်းပန်တို့ရောက်ရှိသွားကလူကြီး၏မိဘကံတွင်သူလူငယ်ပါသည့်ဖြစ်ကိုကျွေးမဲကြည့်ပေါ်မှမွေစုံမွေဟောက်တို့သည်မမြင်မတွေ့ကြပဲရှိနေလေသည်။ လူကြီးသည်သူ၏မြင်နေကြောင်းကြီးကိုမိဘကံတွင်၌တုံချပုံလိုက်ပြီးလေမိဘအသည့်တစ်ခုလောက်ရမယ်ကွမွေတွေကတိတ်ပြီးရင်ွေးတောက်ကျန်းသာဟုပြောလိုက်လေသည်ထို့နောက်လူကြီးသည်လူငယ်အားဂုံဒီအိတ်ဖြင့်လှောက်ထားသောကင်းကော့ကရင်တလုံး၌တောင်းလုံးပတ်လက်လဲပြီးအနားယူရန်ပြောဆိုပြီးလေထမင်းရောဟင်းအိုပကံခွဲရောက်များထည့်ထားသောတောင်းကြီးကိုထမ်း၍အိမ်ပေါ်ထပ်သို့တက်သွားလေသည်မွေတွေကိုညစာသွားကြွေလိုက်အောင်မဲဟုပြ
နေလေသည်တနားရီခန့်ကြာလင်လူကြီးသည်တောင်ကြီးကိုထမ်း၍အိမ်ပေါ်ထမ်းမှပြန်၍ဆင်းလာ၏လူငယ်အားမွေတွေတော့စားပြီးလောဆန်ဆန်ကြီးလုံနေကြပြီမင်းကစားပြီလားဟုမေး၏မစားသေးပါဘူးဦးလေးရဲ့ဟုလူငယ်ကပြန်၍ဖြေလင်းလူကြီးကမစားသေးရင်လည်းငါနဲ့အတူစားတာပေါ့ကွာငါကတော့မိဖို့တလုံးလောက်လာအောင်မယ်ဟုဆိုကလူကြီးက၎င်းတည်ယူလာသောမြေနီကဲများကိုထုထောင်းကရေးနှင့်ပြည့်ပြည့်ဖြော်၍မိဖို့ကြီးတစ်ခုပြုလုပ်နေလေတော့သည်လူငယ်နဲ့လူကြီးအားကူညီ၍လောက်ကန်ပေးလေလူကြီးသည်မိဖို့လောက်ရင်းနေအောက်ပါတိုင်းပြောလေရေနှောင်းကဒီတောင်ကုန်းပေါ်မှာခွေးတွေရှိတယ်ကွာခွေးတွေကိုခြေထောက်နဲ့ကန်းတဲ့သူကကန်းလက်သီးနဲ့ထိုးတဲ့သူကထိုးလေးနဲ့လက်တဲ့ဆန်းတဲ့သူကဆန်းတယ်ခွေးတွေအကုန်သေးကုန်တာပဲကွာငါသိသလောက်ဆိုရင်တော့ဆေးနေဆိုတဲ့သူတယောက်တည်းကပဲခွေးအကောင်20လောက်ကိုခြေထောက်နဲ့ကန်ပြီးတက်ပြစ်ခဲ့မှုတဲ့ကွာခွေးဆိုနည်းနည်းရရခွေးတွေလို့မထင်နဲ့နော်ခွေးသမင်ကြီးတွေဗဒက်ရလာရင်မြင်းကြီးတွေကြနေတာပဲရင်အိုးကားကားကြီးနေနဲ့ကွာဒါမှမယ့်ကွာဆေးနေရဲ့ခြေထောက်တစ်ချက်မိလိုက်ကိန်းနဲ့တောင်တစ်ချက်လောက်ပဲအွန်လိုင်းနဲ့အော်ဒါနှစ်ချက်မကြရဘူးမောင်တခါတည်းအသက်ထွက်သွားတော့တာပဲနန်ရိုးတွေကြိုးကုန်တော့တာသူတို့မွေအုပ်စုထဲမှာတဝက်တီတီကအထုတ်အကုတ်အသက်ပုတ်အလွန်ကြွန့်ကျင်ကြတယ်ကွာသူတို့ကိုကြောက်လို့ဘယ်ခွေးမှလည်းမလာတော့ဘူးဒီတောင်ကုန်းပေါ်မှာရှိတဲ့တစ်ပင်တွေပေါ်မှာတောင်ငှက်တီကအတိုက်လာပြီးမလုတော့ဘူးသူတို့ရဲ့လေ့ကျင်ခန်းမှာပြန်သွားတဲ့ငှက်ကိုတောင်အောက်ကနေဂဲနဲ့ပြစ်ချတယ်လေ့ကျင်ခန်းလည်းပါတယ်ကွာဘာလို့မသိပါဘူးမောင်ရငယ်ရက်ဆက်ကြတဲ့မွေစုံမွေဟောက်တွေပါပဲသူတို့ဟာလူတွေရဲ့ကောင်းကျိုးအတွက်ပညာစည်းမှုနေကြတယ်ဆိုတာငါတောင်တစ်ခါတခါမယုံနိုင်ဘူး။ဘာဖြစ်လို့လဲဆိုတော့သူတို့ရဲ့ရက်ဆက်ကြမ်းကြုတ်မှုတွေကိုမကြာခဏတွေ့နေရတာကိုဟုလူကြီးကပြောလိုက်လေသည်။သူကလူငယ်ကသူတို့အားလုံးကဒီမှာမျက်ရှိကြသလားဟုမေးလိုက်ရ။မရှိပါဘူး။အခုဆိုရင်၈ယောက်ပဲရှိတယ်။တခါတလေတော့၁၀ယောက်၁၅ယောက်လောက်ရှိနေတတ်တယ်။သူတို့ဆရာကြီးကွယ်တော်နှိမ့်ဆရောက်တဲ့တစားမုံလာဆန်းရှိရနေဆိုရင်တော့သူတို့အားလုံးစုံစုံညီညီရှိကြတယ်ကွာ။အဲ့ဒီကောင်မစီဝေးလောက်တယ်နဲ့ဒူပါရက်ကွာငါ့ကိုတော့နေခွင့်မပေးဘူးမဟုတ်ဘူးပေးပြီးတောင်ရက်လောင်မျိုးကိုသွားလဲဖို့ခွင့်ပေးထားတယ်ရှင်းရှင်းပြောရရင်တော့ကွာနှင်ထားတဲ့သဘောပေါ့ဤသို့နဲ့လူကြီးနဲ့လူငယ်တို့သည်စကားတပြောပြောနဲ့မိဖို့ကြီးတလုံးကိုပြုတ်လောက်ခဲ့လျာည10နာရီထိုးသောအခါမိဖို့ကြီးသည်ပြီးစီးသွားလေထိုခါ၌လူကြီးနဲ့လူငယ်တို့သည်ကျွင့်အင်ကြီးဤနောက်ဖက်လွန်စွာမောင်းမိုက်သောတောင်ဆောင်တွင်သို့ဆင်းကရေတွင်းမှရေကိုခတ်ချိုးယူကြလေရေချိုးပြီးသည့်ခါ၌တောင်ကုန်းပေါ်သို့တက်ခါမိဘတွင်တို့ဝင်လာကြပြီလင်ထမင်းစားကြလေသည်ထို့နောက်စေဘော့လိတ်တယောက်တစ်လိတ်စီဖွာကရောက်တက်ရရာစကားများကိုပြောဆိုနေလေ။နီဇက်မောင်ကလူရနာမည်လေးပါလိလဲပြောကြမအောင်။ကျွန်တော်နာမည်မောင်ဆန်ဖူးလို့ခေါ်ပါတယ်ဗျ။ဦးလေးနာမည်ရောပြောကြမအောင်။အဲငါနာမည်ကိုမင်းတခါကြားဘူးရင်တသက်တောင်မေးမှမဟုတ်ဘူး။ငါနာမည်ကခက်ဆန်းဆန်းမင်းငါထင်ပါတယ်လေ။ဒီနာမည်မျိုးမင်းအရင်ကတခါမှကြားဘူးမှမဟုတ်ပါဘူး။ဟုတ်လူကြီးကပြောလိုက်လေ။လူငယ်ကလှုပ်ရှားမအောင်ဦးလေးရ။ဘလောက်တောင်စမ်းတဲ့နာမည်ဟုတ်လဲငါနာမည်ကဥယီမော့လို့ခေါ်တယ်ကွာမင်းတသက်တော်မှာဥယီမော့ဆိုတဲ့နာမည်ကြားဘူးလို့လားဟုလူကြီးကဆိုလိုက်ရအစ်စ်ပါပဲဦးလေးရဒီနာမည်မျိုးတခါမှမကြားဘူးပါဘူးဟုလူငယ်ကဝန်ခံလိုက်ရလေသည်အေးဒါနဲ့မေးအောင်မင်းကဘာလို့လို့ဒီနေရာကိုရောက်လာရတာလဲကွာကျွန်တော်ကအထဲသေးပါဗျကျွန်တော်ရောင်းတဲ့အထဲကဈေးချုပ်ထဲခန့်ညံ့ညံ့နေပါမြို့မှာဆိုရင်တော့ဘယ်သူမှဝယ်ကြမှာမဟုတ်ဘူးအခုလိုလူသူရောက်ပေါက်နေတဲ့ရွာတွေမှာဆိုရင်တော့ဝဲကြတယ်ပတ်စံနဲ့ဝဲကြတာလည်းရှိတယ်လို့အစံတို့ငပိတို့ငချောက်တို့နဲ့လည်းလဲတာရှိတာပေါ့ဦးလေးရဲ့ကျွေးတွေပါလေလဲပေးတယ်ပေးခဲ့ရတာပေါ့ဒီဒေသကိုဟိုးအရင်
Jenny laga ya pure, geno, jui yaz yashi lo jui la dona. Turuga doja babi de, alum bibi lele api, ang bila jabare. Me negua, yam naga de cow. Jui down naga de cow lagua, gulu jui down in piside, you lying. Tabi yamana bo. Eme mare ulia, geno, di logo, yap de domali. Tiga bien, mingla sound no ma. Mingla sound we, long and down no me, daza mo, now te yam bo busy mukeraba. Toche na bin, lagano no ubioso nijaya. มีบ่จองอีอเปญแบนน่ะลูดันมะจายาอีโทน่ะอเปญแบสีมาอตันแน่จีเพิ่นอู้จีมอขะเหมยเอ้แท้มาขะเหมยอเปญบะดูชื่อเนี่ยแหละขะเหมยยออะหรี่ลูว่าถั่วแค่หุอ้อเฮ็ดดังโกจายาเลยดิโทกามองซันโบกะเปลูลุจ่ำมะแหละอูเลยถูกแค่โจโจเมยละเลยอะเปลูลุอย่ามาแหละถั่วแค่บาซูถั่วตวายงบ่หุโซกาชื่อมาถั่วตวายเลยดิมองซันโบกะแหละละกาอีนางมาไล่บาเยถั่วแค่เลย ละก้าวหนูเนี่ยอู้อเปญโนยาตัวกะอเปญมาส่องเนจาตัวมะดีละก้าวหนูอีละอดีๆเนี่ยไกลท้าที่มี้โดมะกูอดีๆมี้โจไล่จาเลยดิโทจังมองไม่ได้ตัวมี้บ่กันดิเนี่ยกินบามาเล่ถิ่นตัวเลยไอ้แม่จีบ่มามวยซูมวยห่าวเนี่ยล้นซัวตูดอลูชิอูดิมองแซมพูอาซ่ารอวารอมีแกตัววางเว้นจีเนจาเลยรอดิเมนบะดูแหละหุอจีแกเลาะตัวกะเมไล่อะจนเราน่ะแม้มองแซมพูโลขอบาระเค้าเนี่ยจนเราอ่ะลูก้าวเดียวบาเสียรู้กูน่าวแช่ไปบูลาราหมอบบ่ หุมองแซมพูกะตรงๆยินเพียงเปลี่ยนล้วยพี่ลาเลยดิเอดีตองกงบ่กูยောက်ลายดูมาเปียวเนี่ยคุยตองชิมท้าบุหุลูชิยอมเนี่ยมาเซนี่ซอดอตูกะเลเด่ดิฉะรอกกูหุยกันเนี่ยเอาคัดจายเปียวลาเลยดิโทกะอุยหมอกะฉันตาไปวาเสียรู้เยดีตะเงินกะลีกะอะแท้ๆกะลีบาหูเป้จ้วยอุยากะตู่แท้บูดิลาตองน่ะบาแลมาโมชุบซาปิ่วนี่โลขอแก่ดาบาตู่กูแลมีบูเรกะล้วยบีเบกูมาตั้วกวนบ่ปิ่วบาบู เสียรู้กูแล้วดูการนั่งเชื่อมาหมกบ่าวหูเว้นเปล่าเลยดิดีมาทำไมจ๊ะจีเขมียดีมาเล่าเล่าลาลาเซนี่ดำชีบีดีแท้ก็จะช่วยดูเรื่องเขมียเราดีเอเมจีมาเล่าเต็มชีจ้าเดบุเขมียเอาใส่ชาเลยยงจีอะไรส่วนมือตาเจนไม่ดีงาเลยไม่ใช่ผู้สบีเจ้าเอียงอะดีเอเมจีมาเป็นนายเนวีผู้สอดได้เดลูจีอะเขมียเอาเล่าแข่งเงาเขาละดีลูจีไม่ใช่นายวัยมาเลยดีลูจีเอท้าแข่งมูเนี่ยเขมียก็เสียบีแข่งท้าเกเรเขมียก็สีแกงก็ชูเผาเนวีกู หูจีแกเราดูกะอุ้ยหมออาเปียวไล่เลยดิเจ้าบาซีแกมันไม่ชอบพาบูเจ้ากูเล่าแค่เนี่ยบูโซแค่อุบาติงานเลยเจ้ากูแต่ชาซีแกนี่เปียวมาตัวบูดีเองอะบูโซแค่ดูกะขึ้นมาไปเบเน่ตั้งโบตั้งเอากันเลยบีเบกูมันมาตัวยาบูโซเลยซีแกไม่ใช่เลยเอ้าเจ้าไล่นานี่ได้ไหมหูอุ้ยหมอกับเปียวไล่เลยเอ้ยดีลูซอยน่าซีแกเด็ดแทบีเท่าไรบ่เบียเจ้าอยากขึ้นมาเบเน่เบดูกูมาขึ้นมาอย่างมีบูจังเดคอลากูไม่ใช่บูเอ้าซีแกไหมหู จีแกเราดูกะเปล่าเลยดิเอ็ดเราเปล่าทายจะนอนไล่นามาบ่ทีเราเจ้าอย่าเอ็ดเดือดรัวเช่นนาเปียบ้าหูอุ้ยหมอกะเปล่าเลยกามิเลยเจ้าดูสีแกมาทอกเข้ามาจู่ๆเนี่ยเปียกรัวเยี่ยยูรูเบ็ดพิมพ์เลยเข้ามาเอ็ดเดือดรัวดีมาเสียมาท้าบุกูเบ้มังทอกบีอาเมหูจีแกเราดูกะเปล่าเลยเอ็ดท้าบ่เลยมาท้าไหนรู้มังทอกบีเลยมังทอกบีบ้าหูอุ้ยหมอกะเปล่าเลยทอกะจีแกเราดูกะเซนี่สุดดูแล้วก็อีรูเบ็ดดูเลยกะเซนี่ ที่กางกูตาเอาที่ไล่โบละหูไม่ไปไล่เลยเซนี่จะดูแลมังแซมพูอ่ะเฮ้ยกางละหูแล้วกูสวยกับเขาเลยดิมังแซมพูดีอุ้ยมองกูแต่ไม่เลี้ยงจีก้าตัวเอาไม่อุ้ยเลยหูนอกจากไล่เลยทุกก้าอุ้ยมองกันเลยตัวเรามังแซมพูเองหูนั่นอยู่นอกจากไล่เลยทุกก้าจีเกลูดูก้าอุ้ยมองไปดูเลยก้าที่มาทำไมจะจีเจ้าเย็นอ่ะบูโจกันอุบาดิงอ่ะตุยเอ็ปยังเช่นจะไปเรื่อยไปพี่เพี้ยขมยาอุบไปพี่เพี้ย เอ็บยืดจู่ลงยังบาลูดเลยบาลูดเลยหูเมียนาจีจีพี่ไม่ได้เลยดิแทนไปบาลเลยเขมียหูอุ้ยมองกันตัวเล็กสวาบยังอยู่เปล่าเลยเอ็งกลางวิยี่ห้อเจ้ากันเลยเขมียกูแทนไปยามาบ่เจ้าดูตาผู้ต้องมวยดีกูเขมียไปกันนี่เต้นนี่เดเลยโอ้ตาเอามาชีเดียยืดเรื่องงานนี่นี่สิเต้นนี่ยาบาลเลยไอ้ยี่ห้อที่นี่อาสาบีตามมามายืดเรื่องจะเรื่องจู่ยามะไอ้ยืดเรื่องจู่ในเรื่องมารอตาเอากะยี่กูเลยขายหลุดไปเต้นนี่ยามะ มาพี่นายมาบูตามมามายืดเรื่องจู่ดมยาบาบูมาเล่าจริงบูทีนี้อามาจู่จีดมยาโฮนี่อามาจู่จีอามะที่ตามบอกกันเนี่ยเนี่ยมายืดแทะอ่างจู่ยามะไอ้เรื่องมาเล่าเชิงเราแทบยังเขมียบาพี่แม่สุราตีเดมเขาละหูเปียวสุราจีแกเล่าดูกาอุ้ยมอยไม่น่ากูใส่จีนาเลยอ่ะพี่เรามาพี่บาบูพี่พี่เดสุรากันเอาส่งแล้วไปถ้าจะเจ้ากามาพี่บูรุรากระดีไปบาร์เลยถ้าเป็นแม่เจ้าจะคู่ตีเจนากาเจ้ามียาแทบยัง ไม่รู้จะมาเรื่องสุรากูรู้ตีจะมาเลยหูอุ้ยหมอกับเปล่าเลยดิพี่น้องขมยาไล่แต่มาเว้ยที่กว่าจีมาขมยาเป็นยาบีบีไม่รู้ทำไมเอา
เจ้าดูแต่บอริกาเนี่ยอะไรมาสิเดี๋ยวหูจีเกลเอาดูกาเปล่าเลยแต่บอริสุรากาไม่กูเปล่าละพามวยเลยยี่มวยละไม่ชอบละดูว่ามาใกล้เดียงงานอะไรละตัวนั้นเนี่ยยามมือเดียวมวยเหรอละหูอู้ยามมองกามาแข่งเจ้าสิเพียงเปล่าเลยเขามีอะไรเปล่าเลยมวยมีมาหูอันนี้มาจีเดียงงานมวยอู้ก็อยู่ด้วยเป็นกูยาวยาวไล่บีบปากแต่เจ้างานมวยจังหัวเราเขามีจับมือมาบ่หูจีเกลเอาดูกาเปล่าเลย อ๋อดีลงมือมือสวยเนาะเจ้าอย่าเราบอกยาใช่จ้าวะเสียจีเจ้าถ้าไม่ไปบ้าบูเสียจีไปเลยเจ้าจังก็เลยแข่งอยู่บ้างไหมเนี่ยยังอาการสาบีดาวมาเยือนดูอารมณ์ไหมหูอู้เสียมองกับเปล่าเลยดีจีเกลเอาตัวนี้ดีกว่าตัวลุงยากันเลยไม่ลุงยากูยังแต่ไล่จ้าบีไอ้แม่จีบอกตัวจะต้องหาจ้าลีรอตัดดีแล้วที่นี่เนี่ยโบเลนอ่ะค่ะไอ้แม่จีบอกมาจีเกลเอาตัวนี้ตัวอีกตัวมีมาดีไอ้ยามาท่าจ้าวีไม่น่าตีแอนจ้า ไอ้เอาตัวเส้นละจ่าลีรอดีโทรเจน่าอุยมอจีดีแต่งงานเนี่ยนะเยื่อเรื่องจะเรียนจูบีโยมยามะกะเยื่อเรื่องอีนักแข่งบอลเรียนจับอยู่ตรงยาโกซิเลียอิงเกเรียนแจ็คกะเยื่อเรื่องปังโกเป็นปีสี่ยาวเล็กวิพีนเลยวิจีเกลเอาตัวดีอุยมอีน่าเรื่องจูบได้ตัวเยื่อเรื่องสีโตแค่ตัวโตชาวตัวบีเลยเยื่อกว่าเพียงปังเรื่องโกจอยเอ็คลายะจีเลนอีกางยี่เดียมยาปาลาดีโกตัวยาลีรอดีอุยมอเลยจีเกลเอาตัวอาเปียวเชนตัวมีนานเนี่ย เสียจีเปียเปียเดนจีบาวีน้องหูไม่ไรเลยดิโจกาจีเกลเอาดูกาตัวอีลูกคนยาวอ่ะเฮ้โจลูโรดีกาวนี่เพ่นจ้าจังมาลูเซนเนอเนียกาวจีกว่าหูไม่เวลายาแต่พอจวนเจนลาตัวลูกคนยาวดูดีอุยมอจีอ่ะวายเพ่นจ้าลีโรดีไม่จบไม่เอาเนี่ยจุดตัวลูกคนยาวดูกาอุยมอจีอ่ะแต่แต่แม่แม่วิ่งเพ่นจ้าอุยมอจีกาย้อนแกงยืนเช้าอีเช้าแค่แต่ลาตัวเซนีสุดีกังกา อุยมอีข้าก็เช่าเนี่ยได้ใครอุยมอกามาที่อ่างชาวีทอดูลูกคนยาวเนี่ยจะอยากมาเมียมาตัดใต้ไข่ในดีก็อาจีแกเราดูกาเสวียนซาจะไม่ใช่เว้อุยมอญาเรื่องเจนดูแกต่อเยื่อเรื่องก็เสวียนซาจ้าจีชูในเลยดีอุยมอเนี่ยมวยจูมวยเขาดรามามูอาจีเนี่ยได้ไข่ในจ่าเลยดีมวยจูมวยเขามีอาการจะไปจีมวยอีปรีเอ็มยูเพียงอุยมออาเป้วันยูเอ็มยูเพียงจูจ่าเลยดีอุยมอกาเต้งเงี้ยอีปรีเอ็มเพียงทอดูลูกก็ทอดตกเผาไทย ทอดูโรเล่จ้าได้ใครอุยมอกาเวียนยุ่ยได้ดูมีอากูมาได้เพ่มาได้ดูกูเลี้ยงเวียนใจทอดูโรกาเปียดูอ๋อเฮียมอโจที่ช่องตะแกดูต่อปรีเอโกต้องอยู่เล่มยาเชล่ามยาเท่ามยากวนเจ้ามยาเพ่มวยว่าชาตะแกดูเสมาเปียได้ใครอุยมอกาทอดูโรเนี่ยมาที่อากูไปเพ่ยอุกังเทนายุ่ยค่ะที่สองตะแกดูคู่ใครทอดูเปียดมยาทอดูมยาโรดีที่เพ่ อาต้องอยู่แค่ยาตัวทอดูแทนไล่ตาลีแค่ยาชาลีรอดีทอดูโรกาโมยอุยมอกาโมเป็นเจลิมชีเย็นนี้จุดตัวเบรมมาจากแกตัวแลนเซนีตาแค่จะตัวดีตาเบรจุดตัวกาแลนเซนจะจ่อตัวตัวบอชีอุยมอดีเลยทอดูตามมีเพลิดีทอดูโรดีอุยมอาบริเอบยามีตาแค่จับยัยมอยเลียชีตัวโตสิยังจีอาคุยอาเมียกาวันยุ่ยสวัสดีบ้างมาหัวเจ้ากาตาไลที่เจ้ากาตาไลในยาวจะจุดตรงยาวจะจุดตาไลเพียงเช่นเปลี่ยนสวาตาแค่ในเลยดี อุยมอกาเลยทอดูโรยปรีเอโกตีจะแก้ตบาวานายเลยคุยตรงเนี่ยจุ่ยเลยมีดีแต่ตัวมามาแค่ไหนไม่ตัวดอคุยอาเมียมันมียาเมียตัวเจริญรู้ได้ตัวริมหัวบากาคุยอาเมียมาเส้นไหนตัวจุ่ยเมียใจเมียจุ่ยตัวเส้นเลยรู้ไหนตบาวาโกตีตัวอุยมอกากำมือกันเลยบอกตัวคงยึดจะลายเลยดีคุยอาเมียเนี่ยจุดตัวทอดูโรดีกำมือกันเลยเปเปเลยนายวันบีอุยมอกูมั่วจีเนี่ยจ่าเลยดีทอดใจน่าจีแกเราดูดี ไอ้แม่จีบอกมาเนี่ยอุยมอีเยี่ยมว่าสิโตเลี้ยเพี้ยนเชิงเวทท่าลายไปเลยเฮ้ยจีโม่หูเขาลายเลยอุยมอดีไอ้แม่จีบอกมาเลี้ยเพี้ยนเชิงน่าตัวจีแกก็มีเลี้ยงเชิงเป็นลายอะไรรอดีโชก้าคุยอันเนี่ยจุดตัวดูคนยาวดีอุยมอาอามีสวาเพนซีลายจ่าลีรอดีโชน่าไทยจอมยาเลี้ยเพี้ยนจอมยาเจ้าค่ะตัวอินบีโบกันจุนายเป็นทางชะท่าลายลีรอดีเซนีสุดดีแล้วก็โนยจีแกอาโม่จีบีน่า ชาจีกูเบลูเบ้หน้ามวยหน้าดีแต่ว่าจีกูตัวโตเนี่ยมีเอามาเมื่อผู้ตัวกูเพียร์ร่างเงี้ยเชิงกูเพียร์ร่างจานนี้ได้ไหมหูเปล่าเลยดีน้าสมมาเมนูอะคุยอะไรเหลือตัวกูวันสวยจ้าเลยไอ้ที่เขามาที่กางนี้อะคำพูดว่ากูจะไปเช่าเลยเมื่อไงก็จะไปจุ่มมีเดไอ้ตัวกูคำพูดว่ากูที่กางนี้จะไล่เจ้าค่ะตัวกูเปียผู้เปียกูเงี้ยเชิงจีเพียร์ตัวมีเมื่อไรได้จ้าเชื่อเรื่องกูจีเนี่ยไอ้มากูจะลาบีเลยเนี่ยมีอะกูเส้นเดินกันไล่ได้
Di kawan cikgu ni ada masa bi ye kua biar mereka hu.
จีเกลูดูกาเปียวยตุยเลดเวมาเลพิ้นอุยมอจีอาคาราโดเทจงอพิลายาวีกันเอมีกาทักคะแนนตัวสารีโดดีเนงเอลเวดาบากาอุยมอจีแวนไปสีโดแต่แต่แม่จีที่แม่ตัวมีพิลเลดีจีเกลูดูดีอุยมอจีอาเทลันซีจินแล้วไอ้มีอาเปียส่วนอีกอพิลาลูจินโดจ้าแต่เช้าคนแต่เช้าเปียสุดเกิดดูเลดเดสันพิลายจินพิลเลดี ตอนนี้เนี่ยลีดมาเวลูจีเดียวลงอพยพจากลูมที่เวทไทยจงอุตวัตถีรักกูฮ่าฮ่าฮู้อุยมอจีก้ามาแข่งจริงเอาแล้วเปล่าเลยตัวอย่างเนี่ยจีเกลูดูดีลีดมีอาโก้ตายในทางท้าลายบีเพลดีตัวอีลูมีอาดีเลยมีดูทำไมจะเปล่าเลยมีโก้ส่งเพียงแค่ในตัวเป็นแม่นายยันตัวดูจ้าบีเลยแม่เลยมีอาเปล่าเลยในจ้าเลยดีทุกเช้าอุยมอจีก้าล้วนสามารถสิงออมเจ้าอักบาร์ตเจนตัวกูแต่ว่าจีเพียงที่สุดเนี่ยลีดอดี ขี้ตัวบ่ทบเยี่ยมเอยท่ามีอาบูดาตัวเมยท่ามีเอเมลัยผู้เกวเท่าเล่เท่าเมยมีเอาเล่ตัวเมยมีเด็กก้าไล่จับบุกเกวเอราตีเอเจนเบยผู้เล่าเนี่ยสุรามชีบุตรเกวอุยมอยเดเจมาร์เกวเป็นยี่เบยเก้าอีขี้ตัวยันจวดทบบ่เป็นเซมีทบบ่เป็นเซมีน่าจะท่ามีเอจวดผู้เล่าก็ตัวมีเพียอีตัวยารีจะท่ามีบาลีเนี่ย ยาท้าทัดต่อคาร์เรมาไลเป็นในยี่แค่มีหูใจเบียร์เลยดีอีตัวเดียวก็ที่บ้านกูหลังมือสุรามชีเวเอเชนเลยมีหูเล่ได้เส้นไปท่าดีทุกอย่างเส้นนี้สุดดูกะดีลูจีได้เป็นมือสีอะไรส้มเลยเนี่ยหูแล้วอยู่อะไรเลยดีตัวอย่างเรื่องกางมาตัวอุยมากะได้เป็นพี่ตัวจะช้าแต่เช่นเดียวกูสูบยาอีทำไมเช่าผู้เส้นเสียไหมเส้นเสียบีมีมวยไหมทำไมจะเอาเชียร์ไหม ทำไมเจ้าต้องเปลี่ยนไหมเราว่ามันสาบุกเว่เอราตีเอเจ้าไหมผู้เล่าเดชโรมชีบุกเว่ตัวรักตัวรักมักได้ส่งเนี่ยนะอยู่ตั้งเช่นเว่ผู้เสียนี่ก็อะไรตัวอย่างเนี่ยข้ามาตัวอุยมากะน่าแท้ตั้งเช่นเดียวกูเอาไปได้ส่วนยี่นี่จะนี่ดีแล้วไม่ใช่เดแล้วมาเว่นี่ไม่ใช่เดนี่บากเว่ปั๊มใช่เดปั๊บปากเว่ลุ่มมาตีจ้าเร่ ย่าตาสาบิดอกะจีเกลูดูเนี่ยตัวอีทวีเนี่ยดีวิบวกันตัวยาวลาจาบีเนี่ยเช่าหนาวตาตัวอุเยมอาเสพเมจาริดอยเมื่อกูมาตีงาพี่นี่ลาจาบีอากูรอเบลูกางเลสุราปอบีหูจีเกลูดูกับเปล่าเลยเสียจีป้าวเปล่าเลยเจ้าน้ำเลยบูหูอุเยมอากับเปล่าเลยน้ำเลยบูฮู้ล่ะเอราบอกะเอชยังสาวเนี่ยตัวกะ นูอยากแค่เดือดสุราหูจีเกะกับเปล่าเลยเรื่องกูน้ำเลยนะบ้าหูอุยมอกับเปล่าเลยอะงากามิงกูเยื่อเรื่องจูบแทนไปเลยเจ้มิงอะยาเรื่องจริงเยื่อเรื่องจะเรื่องจูบไปเลยเจ้เยื่อเรื่องมาจากบ้านในบ้านเนี่ยจ้าน่าเลิกไปเลยเจ้เล่าไหนนะบ้าเยื่อเรื่องอะต้องนั่งแม่เนี่ยด่ากูต้องทำเราจูยงเนี่ยเยื่อช่วยแม่เนี่ยกูมิงอะตีนี่ด่ากูเอริบีเนี่ยกันเนี่ยเอริบีเนี่ยมาบูที่ทำมาแบบนั้นมาเยื่อจ้าชีเดือดสุรากูมิงอะแต่ตีนี่
แต่ก็ลาจะยาลูกเขาเลยยี่จ้อแต่เป็นยังก็แต่นี่ยังก็ที่เป็นยังก็ผมมีแต่แต่เป็นยังเป็นมาเว่ที่เป็นยังก็แต่เด็กก็มีอาการยี่จ้อที่คุณได้ก็ไม่ผู้ช่วยจ้องเว่จ้อยี่จ้อก็ลงที่นี่แล้วบ่ผู้จีก็ลูกก็เปล่าเลยดีทุกข์ก็อุ่ยมากก็แม่รับว่าเสียใจเปล่ามีแต่เย็บเป็นมาเพื่อจะให้เวลาเสียใจเรื่องนั้นก็บ้าเสียใจเสียใจเปล่าเลยยี่จ้อชาติเพื่อจะได้ดีก็จบก็จบแล้วบ่ มาดีนะมาท้าองอู้เป็นยาเส้นเสียจีเอ๋อเอรียี่จ้อกูกูกันเอ็นดีเอ็กันเนยยามยาเยคดีวารุณีวารีวีแซนดรีตีวีเด้เอ๋อเลยมามาดียาสุดเลยยี่จ้อจีกันสีด้าเอรียี่จ้อจีกูกูกันนี่มาเดี๋ยวจะมาไอ้ทำชีวียี่จ้อรีบัวตัวละยี่จ้อรีอดีบุแล้วขนาดเจริญกามยาชีเบ้อะไรอยู่กองพี่วันต้องนี่เราพี่ว่าแม่อะกูเจ้าช่างอะไรเดียยี่จ้อกันจังแม่เป็นแล้วขนาดเนี่ย ชาลีตาบ้าจังแม่เมียนั่นใช่ไหมอะไรนี่น้ามาตั้งโบนั่นใช่ไหมจู่ยี่จ้อสีดาตีจาราบ่เนเน่เลยดูไรด้านเนี่ยนิยามสีแดงอ่ะด้วยไหมถ้าไปดูยี่มีว่ากูด้วยไหมพี่มีอยู่พี่เราเจ้าเสด็จเกวอะไรบิดาเนี่ยยี่จ้อกูด้วยมาตีจาราบ่อะไรมูยินแต่กระจายการาไปสลีเนี่ยสังอามาอะไรเลี้ยงสุธาราเวเสียจีไม่พับผู้ถูกบ่เจ้าอยู่ปู่กูกะอะไรจะด่าด่าเสียยัดตา วันนั้นมีฮีราสุดเลยปู่กูบอกยามาตีแล้วมาท้าไปยอหูเปล่าเลยอ่ะจีแกเราดูกะอู้เชี่ยโมอีป้าอาพียงกันเนี่ยจะใช้ยาชาบิลิ
ท่านนี่มีโรซีมาทำไมจะลาบีเล่าหนี้ได้เลยสุดหรอไม่งั้นเจ้าเนี่ยบอกไม่ก็ตั้มเหรอหูเจ้ามองอะไรทุนามีบริษัทจ้างจีมีอะไรมีเงินเยอะๆนี่ล่ะตัวก้าจีเกลือดูก้าอู้เจ้ามาเปล่าเจ้าทำไมจะไม่ก็ไปดูก้าลอยตาเลยไม่มาพูดสิเดล่ะไม่รู้มาพูดเหมือนเป็นยาวสิเดล่ะอาโก้มาเล่นเดบะเปล่าไม่รู้ว่ามันเจ้าเนาะฮอร์ดิแต่บูจ้างจีเรียกเราเนี่ยมามาพูดเนาะหูเปล่าอะไรเลย เดี๋ยวแข่งกูเสร็จแล้วมาเสร็จจะพูดไปกูเปล่าเดี๋ยวแข่งเมียนาโก้ที่จะจีบีไปรู้เดี๋ยวแข่งมิวเลสุราแกขัดจังมาแกพัดจังมาเดี๋ยวแข่งกูเสียเดี๋ยวเจ้าลูกมิวเสียนอ่ะที่เราแต่งมูนจะจ้างกูสาวเพื่อนยามนี้เนี่ยเปล่าซีบูโอเร่เนี่ยบีเสียนอ่ะเปล่ามาเมื่อพูดมาปะหูอุยยามอ่ะเปล่าเลยอ่ะจีเกลูดูดีลุงสาวมาใส่สุดท้ายเลยอุยยามอีป้าอาเบียงกันเนี่ยย้ายไปเปลี่ยนเลยรอดีเอ๊ะแต่งมูนจะเอาหน้าเจ้าเดนิโ
ตัวบินเอาไปจามีมาเป็นโมกลิมยามาตัวพ่อแม่ย่อชาลีจอดีแล้วก็ตัวบินเอาไปจามีมาเป็นโมกลิมยามาตัวพ่อแม่ย่อชาลีจอดีอุยมองอาสามจีนี่ตัวอาสามเลยโมลอยันจ้ะมีพ่อจวนตัววิญญาณโมคุลีจอดีโมดีจะจ้าจ้าเต้ตะเต้เต้ลาลีจอดีย่าเสนาอีกันยาวจวนมูโมดามะกะเลี้ยงมาเป็นแทนลาตัวจ้าแต่เพียงเพียงแต่เพียงเพียงเนี่ยโมดันเลี้ยงมาเพียบบอลาบีเนี่ยเต้จีแม่จีย่อชาเนี่ยลีจอดี มีบ่พอแต่เจ้ามือบ่ตัวเต็งกันจะช่างจู่ยจ้าลาตะเพียงอามือเปล่าตัวก็มีบ่จวนตัวมือยิ้มยาจะร้องเวลาตะเพียงมีบ่มามีแล้วว่าตีตัวลีรอดีโทรเชนนายมาที่มออาสาวนี่ตัวอาสาวแทนมาเอ๊ะคะแนนมีแต่กูจะเอาวินาแต่ใจตัวดีกูอุยมอกะไปดูเลยหูไม่ไรจังมาปาเลยเงี้ยหูอามาจวนมาแต่ที่กูกะพี่ไรไปก็ลาลาเลย ลีเน่จูปาลาลาตั้งลีใต้ดอกยาวไปกูปาลาลาหูมองจวนมาแต่เชงาพี่ไล่ไปปาลาเราจ้าเลยหูอุยยามอกาไม่ไล่ไปจวนเบียดังกระซำรูลาลาวะหูอาแต่เชงาเปลี่ยนวิปพี่ไปที่รู้จักเล่าเจ้ากระซำวิปเปลี่ยนไปจ้าจวนเลี้ยงมาวินาล้มแล้วเนี่ยหูอุยยามอกาเปล่าไล่เจ้ากระมองเนี่ยมาแต่เชงาจวนมาเลี้ยงมาวินาล้มแล้วปาลูกคราวูปะเอ๋เจ้าเนี่ยไล่ปาเมลูส่งพี่ไปวิปปะหูสูกะ อุยมอจีอาเต้าหนาวท่าตอนแล้วเปลี่ยนโจเน่เช่าเรียนแค่ท่าตอนไทยตรงโจกูเพียวไปไล่ลีรอดีโจก้าอุยมอจีก้าลมยาวเช่นสุดแล้วตัวกูเจ้าจุดมาเลยหูเปียวสุดก้ามีบ่แต่เดือนมุ่งมีอายุจานีตัวเปาจีอาแล้วเพียงจงก้าไปท่าไล่ลีรอดีโจตัวเป็นยี่ที่เปาจีก้าเลยกูรู้เรื่องไล่จ้ากูแต่แกตีกันโจจาระมามหูเพ่หูเปียวไล่ลีแต่เราเล่าดีแต่เลยหูแต่เชงาเปลี่ยนยี่ไม่ไล่ลีมุ่งบ่จ้าลาเรนตีกันงาสู้มามชีเว่เจ้าอย่ามีบ่นาม
ตัวเองก็ไปงานตีกันนี่ก็สุดเลยเนี่ยจีเบียดีรอแต่ช้าก็ตีกันเด็กก็ยูลาบีมีโบแต่เดมูบอกก็ตีกันโจจะหันพิลลบีทุบเอาลายดามูลาบีเอ็ดเดอร์ลลลายมาเลยมวยเนี่ยเวียนบีมีโบก็มีเงินตัวมาเลี้ยงงานเลยลงลงเปล่าตัวไม่ไอ้รอมากูดูก็เจ้ากูสั่งเนี่ยสั่งกูมองจีเมจีเดมาเลี้ยงเวียนบีใจใครไหนมาบอกเปล่าเฮ้ยล่ะฮึไม่ไรอามาดูมาแต่เชิงอาจจะส่งเดียบีเวียนมาพิจารณ์ไป ทุกอาวิมองก์มีผู้มาเยี่ยมยากูเทียนซาดช่างเนี่ยเช็ดทุลายไปเลยเทียนช่างมีอายุช่วยมีมวยเลยดีไปเลยยืนวิโอใจมีโบกันจะมาเลยกังสวาเลี้ยงยานในวิพีดีทุกอาวิมองก์แล้วก็อาเกเซเกตต์แต่เช่นเป็นตัวเลจิลาลีโอ้น่ากูเล่าเกเรตามาปาร์เรงเงี้ยสุระบางเซียนพูดกูหูเปล่าเลยดีทุกอาบางเซียนพูดก็หูดาวบอกอุลียมอเย่จู่กูเกล้า สุดรอขมยากูเลยจู่กับเปลี่ยนพี่เกียร์มาบ่หูเปล่าเลยถ้าเนี่ยนี่จะมาเอากะมีงานเลยงานมีแต่ยากูเสียนเปลี่ยนพี่ได้จริงเนาะหูไม่ได้อู้เยี่ยมอ่ะแพงแค่ไหนก็ได้ก็จู่กับหูชงบุตรแท้กันในจีนนี่ได้เลยไอ้เรื่องงานอู้เยี่ยมอ่ะแต่เช่นส่วนเรื่องเขาละอู้เยี่ยมอ่ะแต่เช่นงูน่าทำยากก็ได้ก็อู้เยี่ยมอ่ะที่แบบมาตัวจ้าจ้าในบุรีสุราตีบาร์เลยเปล่าไอ้เราที่แบบในตาเรียจุ้ยกูจะนอนน่าเลยบาร์เลยขมยาเยจุ้ยกับเล
ปงดีว่าพี่อารมณ์มั่งใจเลยมั่งแล้วเปล่าสักการ์พี่เอ็นเล่นนักว่าพี่เอ็นเล่นชีเดชินพี่เอ็นเล่นชีเดถ้าจังจะร้องกับพี่นายน้าบ้าหูมั่งเสียงพูดกับพี่เอ็นพี่เปล่าเลยดีไม่มีส่วนบุแล้วเจ้าลูกยามเอ็ดดูเว้ยไม่งาปงดีใจเดือดรู้มั่งผู้ปงเสียงใจเดือดรู้เสียงไหมงาก็รู้ดีมาป้ามูกว่างาก็เชื่อรู้รู้เสียงเจ้ามาป้าหน้าหูอุยมองกับพี่เอ็นเปล่าเลยดีนี่จะมาอุยมองยังยืนอยู่เทวีพาร์ลอมรู้เลยหูมั่งเสียงพูดกับไม่
ော့မှလည်းမင်းနိုင်ငံကဘယ်သူကစရာ
ไม่ดูการที่พี่สุราเช่นเช่นเรื่องที่จะมาบอกหูอุยมองก็เปล่าเลยมีอะไรจะมีหน้าเป็นยืนวิวสุรีที่ทุกข์อุยมองก็ยืนวิวจุดเด่นตัวเล็บเผาเช้ามีแค่เลยแชมป์เนี่ยนั่งสังกัดเล็บเผาหูเลยเปล่าเลยตีปีนี้มีเพียงเปลือกตาโตแค่เนี่ยเล็บเผาจะเป็นการลิ้นทะลุจุดตัวอุยมองก็เล็บเผาจะมีหน้าอยู่ปีนี้ที่ทุกข์อุยมองดีซ้อๆกันแล้วก็แก่ยังเปล่าแก่ตัวแต่จังจีก็มีผู้นั้นมีผู้นั้นเลยตัวดี มองเส้นผู้เล่นเล็บเพียงจำเป็นกูเล่นเล็บเพียงยืนตาจ้าอยู่เย่นักแข่งอันนี้ตัวยาวตัวขนาดเพียงยืนจ้ามองอยู่ตาเลยดีอุยมองเล่นจังตัวเล็บเพียงจำเป็นกูเล่นเล็บเพียงอยู่เย่มองเส้นผู้นี้ดูเพียงยืนจ้ามองอยู่ตาอีทุนักมองเส้นผู้ก็เล็บเพียงจำเป็นกูเล่นเล็บเพียงอยู่เย่ปีเล่นแล้วก็โน้นอุศรงดีเชนีจ้าเล็บเพียงจำมีกูมองอยู่ตาเพียงดีทุกเช้าในมาเป็น มองเส้นผู้อีเล่จะเปลี่ยนตัวที่ไม่ได้ตัวสาวดีเอ็งขนาดมีวีตัวที่ยาลายตัวจะอุยมองก็หูกลางตัวที่ยาลายวีหูเปล่าลายเลยดีมองเส้นผู้กลางมือแล้วเพื่อจะกูตามยาตาวีเลยแล้วเพื่อจะไปแกงกูเอาตัวเพียงยันสวาชาลายทุนเอาจะไปตัวแรกอ่ะตัวที่ยาสาวผิวตัวสาวอีเมียนอ่ะแล้วที่เพียงทุกคะแนนทุกชาลายเลยทุกสาวเลยเปลี่ยนเลยวีเล่จ้ากันตัวที่ไม่มีตัวเปลี่ยนดีปีเล่มองเส้นผู้ดี แล้วพี่จะไปแกล้งนั่งลงจุดนี้จะมีเจ้ามียังไงไปยังทุกข์อุยมองก็เมียก็ง่ายสิอาบากว่าก็น่าเลยบ่าวิมีอะไรสิก็แล้วพี่จะต้องนิสัยมาแล้วพี่จะเนี่ยมันเนี่ยพี่เว้นนี่เลยแต่ชาวเบโก้มาอายุไม่ยาวบูท่าจังไม่หาเบสิ่งยาวนี่พี่สุรังก็น่าเลยบ่าวิงาการอะไรพี่จะเนี่ยมาเบสิ่งก็ต้องไว้ยาวนี่เลยท่าจังงาหาได้พี่เว็บเช็ดได้มาเลยไอ้เรื่องไม่หาง่ายสิอาเบ้ภาษาเลสุรอ แล้วพี่จะทำนี่เดินเสียบอกว่าแล้วพี่จะทำนี่ก็จะแก่ใจเองอาจารย์ได้ทำเสียชีวิตของเธอทำให้หมดแล้วกว่าไอ้ย่องาเสียเองแล้วพี่จะเสียลูกสุดเลยสาดนี่ก็รอแม่เดียวแค่ไหนไล่ปีอาจีละหูสุก้ามีบทเรียนมาเลยมอยาวท่านนี่ด้วยแต่บูชาวจีก็ช่วยอยู่เว่มองเส้นผู้อีแล้วมองบ่อนายแล้วเพื่ออีจะเสียหูใจไปยาวด้วย เดี๋ยวสรุปก็ยึดเชื่อได้ที่พี่ยาแต่เชื่อได้แต่ตามยาเจ็บบีมีผู้มีอะไรย้อนนำยาพี่บอกอะไรดีตัวอย่างเรื่องตัดที่กางตัวมองเส้นผู้มาเนี่ยน่าจะเชื่อเรื่องมาเป็นเชิงเมจิมสิบีทุนาอุยมองก็ดีลูกงาลุยอ่ะบอกงาไม่ได้ว่าเรื่องจีเกะกับตัวลูกงาไม่รู้เปล่าเลยงาไม่สุรากว่าตัวลูกสาวนี่เองงาอุรุชิมาวะที่งาอุกับพาเลสุราโรงาไม่ได้บูงาไม่ได้งาเรื่องแค่ไหนสิเด็กกว่าไอ้เราก็เพื่อนบี ตัวสาวนี่เองงาอู้ก็คอยอยู่ตามมาพี่แม่อู้ยังมองก็เปล่าเลยที่ลูกโซจันนรุนี่เอาก็แต่คบพี่จับยังมีพอมันนี่ก็ที่เราจันนรุนี่เทเดเบมันนี่ก็เราอู้ยังมองก็แกบอกว่าลูกจ้างพี่ยังเนี่ยโซโซก็เด็กก็แล้วพี่จันตาวนี่เดินเสียพี่ยังยังพอกูรักแต่คบพี่ยังมีงั้นก็เดี๋ยวน้าบูเลยแต่เดี๋ยวหาตีเสียเด็ดดูดีก็อะไรแต่เดี๋ยวเรามาเว็บพี่เด็กก็พี่ไรเจ็บพี่เด็กก็พี่ไร พี่แค่จ่าเลยสูบไปห้องมาไปกูจีบเอานั่นจะเลยนายจุ้ยมาไปเทเทพี่ละดูจ้างพี่ละแล้วพี่จะเอาเดี๋ยวจะพี่ละเนี่ยแต่คู่พี่ละเนี่ยบาลาหูมองเส้นผู้ก้าพี่ละเลยดีเอ้ยถ้าพวกงาลุยอะแต่คู่จะโดนเลยแต่คู่ลุยเราจะตีระเบิดแกไอ้แม่จีก็แกไหมหูพี่สูบก้าอุยมาดีมีผู้จุ้ยมาทักว่าตัวเลยดี ความสัมพันธ์กันแล้วก็เนี่ยก็เลี้ยงตาไล่ปลาลายปีเลยไอ้แม่จีจะเข้ามาจีกันแล้วก็เช้าก็หน้าเย่เผาเลยดีจะเปลี่ยนอดวันตัววันอีทุนาแต่พอมีไอ้เนี่ยแข่งตัวเผาจอยเย่พอได้สีตัวจะตัวจะเลี้ยงตัวดีน่ารักไปก็สั่งเล่นเต้นเส้นมาแบบเผาไปเช่นเชื่อจุดจะมาเช่นจะมาตุ้งจับบ้า